যদি জানাইন যে কিলা ঘটনা হইছে। গো, আমার ভাই, আমি কইতে পারি না, আমি নাই রে। আমার ভাই যে কিলা, আমার কথা কইয়া গেছে না গো। আমার ভাইরে মারছে, আমি বিচার চাই। কে মারছে? আমার মামায় মারছে। আপন মামা নি? জি অয়। মামার নাম কিতা? মনসুর। একটু যদি খুলিয়া কইন যে। মনসুর, মনসুর। মনসুর, ঘটনাটা কিলা একটু কইবা? ঘটনা আমি জানি না, কিলা আমি বাড়িত আছলাম। আপনে জানইন নি ঘটনাটা? জি না, আমি নেওয়া নাই। কিতা জানিয়া আইছেন? আমি জানিয়া আইছি, আমার ভাইপুতরে দিনে মনসুবে দিনে মারছে। মনসুব কিতা, আপনার কিতা? আমার ভাইপুত, আমার আপন ভাইর ঘরর ভাইপুত। আমি ওখান রাত্রে খবর গেছে, কইছেন ওলা, ওলা। আপনে জানেন? তো আমরা মার্ডার ইটারে মুসলিম আছে নি, আমরা 7 লাখ টেকা, 6 লাখ 70 হাজার টেকা আমরা জমা করছি, মানামানি করছি, ঠিক আছে? মানামানি কইরা আমরা মানে টেকা কিছু অইছে, 1 লাখ 4 হাজার টেকা রইছে আমরার, বুঝছো নি? ও তারা দিত আমরার গেছে, ও টেকা লইয়া তারা কইছে, "তোরা ভাগাভাগি কর, তোরা রে, আসামি তোরা 20 জন আছো।" তে ভাগাভাগি তারা করছে, করার বাদে 40 হাজার টেকা লইয়া, অইলো তারার উৎপত্তি। এগুলো কইছে যে, "আমরা 40 হাজার টেকা দিলাও তুমি।" এ বেটা উল্টা কইছে, "2 বছর বাদে দিমু।" ও অইলো ফিত্তা ফসাদ। ও লাগিল মাইর। মাইর কইরা ইনো ইবারতে আইয়া, ওরো ফটো রাস্তার মুখে আইয়া মাইর অইছে আবার। আবার মাইরিয়া বেটা গাইলা, আহত। সাজির আহমদ, আমি আইছি, এনো বইছি, এই জায়গা করছি, ফুত কিতা অইছে বলে, বেলা বেলা ঘটনা। বলে, "ও আর বাড়াইবে না।" ও কইছে, "আমার কাছে আছে, আমার অনো বেদনা করে।" কইছে, "বেদনা করে, বেদনা করতে," কইছে, "আরে ফুত, ওর সেলাইন খা।" সেলাইন খাওয়া তো খাওয়ার পরে কইছে, "চাচা, আমি," ও অজ্ঞান দেখি আমার সামনে অজ্ঞান অই যায়। অজ্ঞান অওয়ার পরে আমরা দৌড়াদৌড়ি করে ঘরো দিছি, ঘরো রেখে দেখি, আমি আজ দেখি তার মানে কোনো দোয়া নাই, কুন্তাও নাই। ও উড়ে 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 আমি আর এনে ওতে গাড়ির মাঝে বসি, মতল্লিরে লইয়া গাড়ির মাঝে বসি। ওটার মাঝে গাড়ির মাঝে গেটা মানে মারছে, ও তার শেষ। সুনামগঞ্জ জেলার ছাতক উপজেলার জাউয়াবাজার ইউনিয়নের 2 নং ওয়ার্ড বানায়ত গ্রামে এই ঘটনা, যেখানে মামার হাতেই আপন ভাগনা খুন, এরকম অভিযোগ। আর বাবার কাছে আমরা একটু জানবো। কইয়া আরে, তার চাচাতো ভাইয়ে কইছে, তার চাচাতো ভাইয়ে কইছে, বুলে, "মনসুব আলী, তুমিও 40 হাজার টেকা দেও, তুমি মার্ডার করছো, তুমি 40 হাজার টেকা দেও।" হে উল্টা কইছে, "2 বছর পরে দিমু।" আমার ভাই বউ উল্টা কইছে, "2 বছর পরে কেনে? তুই অনে দিতে, আমরা মার্ডার আপোষ করতাম, বর্তমানে 17 তারিখ আমরার তারিখ, 17 তারিখে আমরা আপোষনামা লেখাইতাম।" তে অখন তুই তা করতে নাই। ও তারা তারা মাতের, আমি নীরব বইতাছি। এর মাঝে উল্টা কইলাম, "মনসুব আলী, তুই আমার শালা, তুই 40 হাজার টেকা দিলা, আমরা তোরে তুলিয়া দিমু নে।" আপনি কইলেন? জি, জি, আমি কইছি, 40 হাজার টেকা দিলা, তোর টেকা আছে 10 লাখ টেকা তুই তুলছত, তোর বাপর টেকা, মুক্তিফৌজর টেকা। তুই 40 হাজার টেকা দিলা। ও আমারে কয়, "তোর আইলে গেল কিতা? তুই মাতস না।" কইয়া আমার লগে তোর বেতর মাত আরম্ভ লাগাইছে। অনেক আমার গালাগালি করছে, অনেক বসাবসি করছে, আমি মাতছি না। তার বাদে আমি বারাই আইতাম, এর মাঝে উঠিয়া কইছি, বুলে, "ভাই, আচ্ছা, তে কে মার্ডার করছে আর কে জো করছে, কালকে পঞ্চায়েতে বিচার, পঞ্চায়েতে বিচারে যা কইব, যে মার্ডার করছে, হে দিব সাক্ষী সম্পূর্ণ।" কওয়ার বাদেও আমি বারাই আইছি, এর মাঝে আমার গাইল দিলাইছে। গাইল দিতে আমি ওদের কান্দাত গেছি, মারিতে ও দোষ আর খুশি আছে, ও তো খুশি অন্য আছে। আমি মারতে পাইতাম, আমি বর্তমানে আইনের কাছে আমি আমার মনসুব আলী, মনসুব আলী, তারা ছয় সাতজন আছিল, ছয় সাতজন আছিল। মনসুব আলী, মরসুব আলী, এই আনসার আলী, ইরন মিয়া, এই আফতাবউদ্দিন, এর বাদে কি গো, আব্দুল। সে কি মারা গেছে জাগাতে নাকি না হসপিটালে? জি, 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 জাগাত বর্তমানে ওখান তো আইতে আইছে, আইয়া যেন গরম। তোর বউ আমারে যে সময় কইছে, বুলে, "আব্বা, দেখিয়া যাও।" আমি গিয়াও দেখছি, এক কাপ পানি মারতে গেছে। বুলাউসি লইয়া গেছইন বর্তমানে। মেডিকেল লইয়া গেছইন, হয়তো লইয়া গেছইন, হসপিটাল লইয়া গেছইন, বুলাউসি মরা লইয়া গেছে। জাগাতো মারা গেছে। স্বামীর বাড়ি থেকে বোন ছুটে এসেছেন ভাইয়ের এই খবর শুনে। যখন শুনেছেন ভাই, কোনো বোন যদি শুনে তার ভাই শেষ নিঃশ্বাস ত্যাগ করেছে, সে বোন আর কতক্ষণ টিকে থাকতে পারে?